불로장생을 꿈꾼 진시황은 죽은 이를 되살린다는 불사초를 찾기 위해 신하 서복에게 명령을 내렸고, 서복은 젊은 남녀 3,000명을 이끌고 제주 한라산으로 떠났습니다. 전설 속 그 약초 중 하나가 바로 맹문동입니다. 한겨울에도 푸른 잎을 간직하는 강인한 생명력, 그 꽃말은 인내, 조선의 영조도 즐겨 찾았다는 기록이 있습니다. 맹문동은 뿌리와 잎이 모두 약재로 쓰이며 폐를 촉촉하게 하고 기침을 가라앉히며 갈증과 피로를 덜어줍니다. 하지만 성질이 차가워 몸이 허약하거나 설사를 자주 하는 분은 주의가 필요해요. 따뜻하게 우려 적당량 드시는 것이 좋습니다. 숨결을 지켜주는 뿌리와 잎의 힘, 불사초라 불렸던 맹문동. 알고 먹으면 더 건강해집니다.